만약 이런 게 있다면 어떨까요? 에헴. 세상은 시끄럽고 스트레스는 가득하죠. 인류의 미래를 바꿀 위대한 발명, 아니면 내 헛소리? 판단은 자네들이 하게. 이름하여 마인드 튜너일세. 기가 막히지 않나? 지하철 소음이나 공사장의 굉음에 머리가 지끈거린 적 없나? 이 녀석은 주변의 짜증나는 소음을 실시간으로 분석해서 뇌파를 안정시키는 주파수로 바꿔버린다네. 스트레스가 쌓일 틈이 없단 말씀이지. 에헴, 놀랍지 않은가? 단순히 소음을 막는 게 아니야. 자네의 심박수를 읽어내서 지금 가장 필요한 숲속의 새소리를 즉석에서 작곡해 들려준다네. 인공지능 음악가가 자네 귀 속에 상주하는 셈이지. 이건 정말 세기의 발명이라니까. 복잡한 도심 한복판이 순식간에 고요한 비밀의 숲으로 변하는 마법. 자, 이 마인드 튜너와 함께라면 어디든 자네만의 휴식처가 될 걸세. 어때? 내 천재성이 느껴지나? 다음 발명품도 기대하게나.